Hi there, everybody. Welcome back to Green Apple English. Let's speak with me. Let's speak with me. Doesn't make sense. Speak with me with in English. 네, 영어로 말하는 시간입니다. 이번 시간의 표현은 Do you want me to send the letter? Do you want me to? Do you want me to? Do you want to? 하게 되면 상대방한테 뭘 원하느냐라고 묻는 표현이지만 Do you want me to니까 당신은 내가 뭐 하기를 원하십니까? 그 구문이 되겠어요. 자, 대화문 보세요. I want you to have a handout ready to distribute at the meeting Monday. 원한대요. 당신이 to have a handout. 나눠주는 그 핸드 프린트물, 유인물이죠. 유인물을 준비해 줬으면 좋겠어. 나눠줄 유인물. Ready to distribute. Ready to distribute. Distribute 하게 되면은 나눠주다, 분배하다라는 뜻이 되겠죠. One day, 월요일 그 회의에서 나눠줄 그 유인물을 당신이 준비해 줬으면 좋겠어. 이런 의미가 되겠습니다. I want you to니까 뭡니까? want라는 동사 다음에 자, 목적어, 목적격, 보의 to 부정사가 쓰였어요. Sure, do you want me to include the plans for the new product line? 이라고 했습니다. 새 제품에 관련된 그 계획도 역시 포함되기를 원하십니까? 여기서 do you want me to니까 자, you want라는 목적어 다음에 to 부정사 쓰였죠? include는 포함하는 이란 뜻이 되겠습니다. 자, 패턴 익히시기 바랍니다. Do you want me to? 다섯 번만 말해보세요. Do you want me to? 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 For example, do you want me to go away? Bye! 네. Do you want me to go away? 하게 되면 당신 나 가버리면 좋겠어? Do you want me to be quiet? 여러분은 제가 조용히 해주길 바라십니까? Do you want me to cry? 내가 울기를 원하십니까? Do you want me to? Do you want me to? 하나의 덩어리로 구문을 외우시면 될 것 같아요. Do you want me to pay in advance? 선물로 내야 합니까? 라는 표현으로 익혀두시기 바랍니다. Do you want me to pay? Do you want me to? 동사 원형 쓰시면 되죠. Do you want me to? Do you want me to go away? Do you want me to cry? Do you want me to stop smoking? 이렇게 하셔도 되겠죠. 예를 들어서 Do you want me to stop smoking? 이 문장을 좀 뜯어보자면 예문이지만요. 당신은 나에게 stop, 멈추기를 원하냐. 근데 뭐 하는 것을 멈추느냐. 동명사 smoking ing를 사용해서 담배 피는 것을 멈추다 라는 뜻입니다. stop 다음에는 to 부정사가 오기도 하고 동명사가 오기도 하는데 동명사가 오는 경우에는 동명사 하는 것을 멈추다, 투부정사가 오는 경우에는 투부정사 하기 위해서 멈추다가 되겠지만 여기서는 동명사 쓰였으니까 당신은 내가 담배 피는 것을 멈추는 것을 원하십니까? 이런 식으로 Do you want me to? 이렇게 표현하고 있네요. I want you to have a handout ready to distribute at the meeting Monday. Sure, do you want me to include the plans for the new product line? 이라고 했는데 이 product line이라는 것은요, 네, 제품군을 뜻합니다. 제품군. 이제 비즈니스 용어에서 이런 것들이 등장을 하게 되는데요. 자, 그랬더니 No, that's alright. 아니야, 괜찮아. I'll handle that later. 내가 나중에 그거 처리할게. Handle. 여러분들 자동차 운전대를 handle이라고 하잖아요. 땡! That's a Konglish. 운전대는 steering wheel이라고 하는 것이지 자, handle이 아닙니다. 이때 나올 handle은 동사예요. 명사가 아닙니다. Handle. 우리가 보통 손잡이 핸들이라고 하는데 여기선 동사로 쓰여서 처리하다, 다루다, 취급하다라는 의미로 I'll handle that later. 발음이 I will 축약되어져서 우리가 발음 공부했던 부분이죠. I'll handle that later 아니고 later 몸 티음이죠. 아래 가깝게 들리는 소리가 납니다. 그래서 handle that later. 자, 패턴의 포인트는 do you want me to예요. 만들어 보세요. to 다음에 여러 가지 동사들을 넣어서 do you want me to send this letter? do you want me to quit this job? 이거 뭐예요? 당신 나 그만두길 바래? 이렇게 얘기할 때 do you want me to
quit this job? Do you want me to stop crying? Do you want me to stop smoking? Do you want me to go away? Do you want me to get away from here? 여기서 도망가기를 바랍니까? 내가? 이런 의미로 이렇게 Do you want me to? Do you want me to? Do you want to는 뭐라고요? 당신은 뭐 하는 걸 원하십니까?지 Do you want me to는 당신은 내가 뭐 하기를 원하십니까? 이런 패턴으로 익혀주시고 연습해 주시면 되겠는데요. 자, 예문 보세요. Do you want me to send out a letter or a fax? 편지를 보내길 원하세요? 아니면 팩스 보내길 원하십니까? 누가? 내가? Do you want me to come into work early on Monday to help you prepare for the seminar? Do you want me to? 원하십니까? 오는 것을 원하십니까? Into work? 일하는 곳에 어떻게? 빨리, 일찍, 언제? Monday에 왜? To help you. 당신을 도와주기 위해서 뭐 하는 걸 도와줘요? Prepare. 준비하는 거. 뭘? For the seminar. 세미나 준비하는 것을 도와주기 위해서 제가 월요일날 일찍 오는 것을 바라십니까? 원하십니까? Do you want me to? Do you want me to? 이제 암기 되셨죠? 이 정도로 연습하는데 Do you want me to 구문을 못 외우실 분은 안 계시리라 믿습니다요. Alrighty then. 두 번째 표현으로 갑니다. 두 번째 표현은요. Make sure. 확실하게 하십시오. Make sure 뒤에 주어 동사 형태가 되겠는데 자, 대화문에서 어떻게 쓰였는지 확인 들어가 보도록 하죠. When is the new line going to be available? 자, 일단은 여기서 line, new line, 아까 그 제품군이라고 얘기를 했는데 신상품이나 제품군이나 마찬가지여서 new line이니까 신상품. 언제 그 신상품이 가능합니까? Available 하냐라는 것은 이용 가능한이라는 뜻이 되겠는데 이 Available 이란 표현은 상당히 다양한 상황에서 뭔가가 가능함을 나타낼 때 쓸 수 있겠습니다. Is the room available? 방 있어요? 방이 가능합니까? 라는 질문은 방이 있습니까? 됐어요? Is the room available? Is the room available? 또는 사람한테 Are you available this afternoon? 이렇게 물으시면 무슨 뜻이겠어요? 당신 오늘 오후에 가능하십니까? 라는 말은 오늘 당신 오후에 시간이 있으세요? 시간이 가능합니까? Are you available this afternoon? Are you available tomorrow? 이런 식으로 available은 뭔가가 가능한 거예요. 사용 가능한, 이용 가능한, 시간을 함께 보낼 수 있는 그 가능한, 또 방이 있는 가능성을 얘기합니다. 그래서 Are you available tomorrow? 또는 Is the room available? 이런 식으로 표현이 되는데 여기서는 새 제품이 언제 가능합니까? 라는 것은 새 신제품을 언제 사용할 수 있습니까? 이거죠. Not for a few more months. 언제까지는 안 된대요. 더 몇 달을 있어야지만 그때까지는 안 된다는 거니까 기다려진 거죠. I'm still working on the colors. 색상을 아직도 지금 working on, work on something 하게 되면 something을 아직도 작업 중이다 라는 의미가 되겠습니다. Make sure 바로 두 번째 구문이 되겠는데요. 확실하게 하다 라는 의미로 make sure 또는 be sure 이라는 형태가 되겠습니다. 뭐래요? Make sure you let me know. 나로 하여금 알게 시키다. 즉 나한테 알려달라 라는 의미가 되겠는데요. When it comes out. 나올 때 알려주세요. 나한테 알려주는 거 확실하게 하십시오. 꼭 알려주세요. 라는 형태로 얘기하고 있는 대화 내용이 되겠습니다. 자, 여기서 제가 참고로 하나만 더 알려드리자면 Make sure. 확실하게 하다라는 뜻이 되겠는데 make sure 사이에 make 그 다음에 assurance doubly를 넣어서 make assurance doubly sure 주의를 거듭하십시오 라는 의미로 당부에 당부를 할 때 쓸 수 있는 좀 강조할 때 쓸 수 있는 말이 되겠는데요. 자 여기 make sure를 make assurance doubly sure 이렇게 표현하시면 주의의 주의를 거듭해 주십시오. 좀 확실하게 완전히 확실하게 해 주십시오. 즉
make sure 사이에 assurance doubly 주의의 주의를 거듭하다. 강조의 용, 그런 표현으로서 나타내실 수 있으니까 예를 들어서 I made doubly sure I locked the doors. 나는 문 잠그는 것을 확실하게 했다. 확실히 문을 잠궜다. 이렇게 쓸 수 있겠죠. make과 sure 사이에 doubly를 사용하셔서 표현하셔도 되고 make과 sure 사이에 assurance doubly를 넣어서 주의의 주의를 거듭하다. 라는 식으로 쓸 수 있다는 거 참고로 알아두시면 되겠는데 중요한 거는 make sure 다음에 주어 동사의 형태로 우리가 쓸 수 있다는 거 예문 볼까요? Make sure you lock the door before you go home. 집에 가기 전에 문 잠는 거 잊지 말아라. 확실하게 해라. 꼭 문 잠궈 이 얘기죠. Another example sentence. Make sure the monitor is turned off when you are fixing the computer. 컴퓨터를 고칠 때 모니터 끄는 거 확실하게 하십시오. 이 말은 make sure는 달리 말하자면 어때요? Don't forget 이거 되겠죠. 부정 명령문으로 표현을 하시던 긍정문으로 뭐뭐를 확실하게 하라라는 패턴으로 쓰시던 그 의미는 일맥상통 되셨습니까? Make sure 다다다다. Alrighty then. Time for us to move on to 네, 속담을 통해서 배우는 영어 표현이 되겠는데요. Page 19, 19페이지를 봐주시면 좋겠네요. 자, 여기서 나온 첫 번째 속담은 사공이 많으면 배가 산으로 올라간다. 배는 선장이 운전을 하고 항해를 하면서 그 선장이 가는 곳을 따라가야 되는데 배 안에 선장이 여러 명이면 너무나 많은 의견 충돌 때문에 가야 될 곳으로 가는 것이 아니라 물에 떠서 배로 항해를 해야 되는데 산으로 갈 수 있다. 즉 너무 주위에 뭐뭐 하라고 잔소리 떠는 사람들이 많으면 결정을 못 내리고 우왕좌왕할 수 있다는 그런 속담이 아닌가 싶은데요. 자기 주장을 굽히지 않고 서로 자기 주장만 내미는 사람들이 있는 경우에 벌어질 결과에 대해서 자 얘기하는 그런 표현이 속담이 되겠습니다. Too many cooks. Cook이라는 이 단어는 명사일 때는 요리사, 동사일 때는 요리하다죠. 근데 여기서는 too many cooks가 되니까 뒤에 s가 붙은 걸 보니 요리사죠. 너무 많은 요리사는 spoil, 망쳐요, ruin해요. 자, 이거 지우고 볼게요. spoil이라는 단어는 망치다 라는 뜻으로서 ruin과 똑같은 의미가 되겠습니다. 여기 보세요. 자, too many cooks spoil the broth가 나왔는데 이때 broth는 수프예요. 우리가 말하는 수프, 국물 있는 soup이죠. soup, soup. spoil the soup. 요리사가 많으면은 수프인데 또는 죽이거나 이런 것들을 망친다라는 의미로 이 broth는 soup 또는 죽을 뜻합니다. Too many cooks. 너무 많은 요리사면 요리를 망친다라는 개념으로 자기 주장이 세면 결과물이 망쳐진다라는 뜻으로 쓰이게 되겠습니다. 대화문 보니까 What's going on here? 아, 여기 도대체 왜 이래요? 무슨 일이에요? We are working on the banner for next week's festival. 다음 주에 그 축제를 위해서 광고를 제작하고 있는데 광고 문구를 It's too crowded in here. 너무 여기 지금 붐비네. 너무 사람이 많아. 하면서 too many cooks spoil the broth 했더니 maybe you're right. 아마 당신 말이 맞는 것 같네요. I'll go outside and wait. 제가 나가서 기다리겠습니다. 라는 상황이 되겠습니다. 자, 너무 많은 사람들이 있기 때문에 일을 제대로 못해서 결과물이 나쁘게 나올 수 있다. 안 좋은 일이 생길 수 있다라는 그런 개념을 가진 그러한 속담. 자, banner, 광고, 문구 또는 현수막이란 뜻도 있다는 거 아시죠? 여러분들 인터넷상에서 배너 많이 보셨죠? 광고 하는 때 쓰는 거. 근데 그때는 현수막이 아니라 광고문 정도로 상황에 따라서 우리말을 자연스럽게 좀 해석을 해주시면 되겠습니다. 첫 번째, 사공이 많으면 배가 산으로 올라간다. 우리는 배와 사공으로 표현을 했고 서양에서는 요리사와 결과물 음식을 비교하면서 너무 많은 주장들이 오고 가면 결과물이 나쁘게 나올 수 있다. 뭐 이런 얘기를 나타내주고 있는 속담이 되겠습니다. 읽어보세요. Too many cooks spoil the broth. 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 Broth가 아니라 broth.
이렇게 발음하시면 되겠습니다. 자, 두 번째 볼까요? 두 번째는 둘이면 친구지만 셋이면 남남이다. 사실 저 이거 경험해봤어요. 여러분들도 학창시절에 모두 경험을 하셨으리라 생각되는데, 물론 지금 아직도 학창시절을 즐기고 계시는 분들도 계실 것 같은데, 특히 여자 같은 경우, 남자, 제가 이제 남자가 아니기 때문에 여자니까, 여자친구들도 4명이서는 싸우지 않고 참 잘 지내요. 짝짝꿍이 잘 맞아서. 근데 3명이면 항상 싸워요. 한 사람 때문에 싸우기도 하고 두 사람 때문에 싸우기도 하는데, 하여튼 무조건 이 홀수로 같이 있는 경우에는 참 많은 싸움과 잦은 다툼이 있었던 걸로 기억이 됩니다. 이거 속담도 그런 것 같아요. 둘이면 친구가 될 수 있지만 셋이면 너무 많다는 거죠. 하나가 떨어져 나갈 수 있으니까. 근데 왜 그런지 모르겠어요. 심리학적으로 누군가가 또 이런 심리는 뭐다라고 해서 혹시 추후에 Green Apple English 이 교재에 또 실리지 않을까 싶은데, 그죠? 우리가 알지 못하는 How and Why. 세계에서 우리가 세상에서 알지 못하는 이야기들, 뭐 이렇게 새로운 정보를 통해서 알 수 있는 기회가 되면 좋겠는데, 어쨌건 여기서는 속담으로서 둘이면 친구지만 셋이면 남남이다. 셋은 너무 많고요. 둘이면 딱 좋은 이런 뜻으로 Two's can be but three's a crowd 했습니다. 근데 어떤 분들이 질문하죠. 아니 two는 두 개니까 두 사람이니까 복수인데 어떻게 s가 붙었어? 자, two 자체를 하나의 덩어리로 본 거죠. three 자체를 하나의 덩어리로 본 겁니다. 그래서 two's company, company는 뭐예요? 회사가 아니에요. 동료, 친구 이런 뜻이죠. three's a crowd. a crowd는 뭐예요? 붐비는, 많은, 복잡한 이런 뜻이죠. 그래서 둘이 모이면 서로 친하게 지낼 수 있지만 셋이 되면은 왠지 그런 관계가 깨지는 사람의 심리를 잘 표현하고 있는 속담이 아닌가 싶습니다. 자, 대화문을 한번 보세요. What are you doing tonight? 오늘 뭐 해? I'm going to dinner with my girlfriend. 나 여자친구랑 저녁 먹으려고. Do you want to join us? Join us. 같이 합류할래? 같이 저녁 먹으러 갈래? 했더니 참 현명합니다. 아니야. Two's company but three's a crowd. 아니야, 아니야. 둘이 모이면 괜찮은데 셋이 모이면 싸움나 파토나. 그런 개념으로 자리를 피해주는 센스 느낄 수 있는 그런 대화문이었습니다. 자, 이렇게 해서 두 가지의 속담 진아와 함께 잡아봤고요. 이제 교재 중에 adieu, conglish 부분 넘어가 보도록 하겠습니다. 자, 이번에는요, 역시 여러분들이 많이 정말 잘못 발음하고 있는 단어. 빤쯔. 판, 우리 보통 빤스라고 그러잖아요. 영어로 이 팬츠라고 하는, 역시 이것도 일본 사람들이 팬츠를 발음을 못해서 빤스라고. 삼각형 팬티가 되는지 어쩐지 잘 모르겠지만, 남성용 팬티를 보통 외국에서는 트렁크라고 하죠. 트렁크. 그죠? 뭐 shorts라고도 하고, 남성용 팬티를 underpants라고도 한다거나, 또는 뭐 briefs라고도 하죠. briefs에서 이 다리 들어가는 길이 두 개이기 때문에 항상 복수로 치죠. 그 다음에 boxer shorts라고 남성 팬티를 얘기를 하고요. 여성용 네이 같은 경우에는 panties, 그러니까 팬티 자체를 pants라고 하게 되는데 정확한 표현은 panties라고 표현하시고 발음하시면 되겠습니다. 자, 대화문 잠깐 보세요. How much did those pants cost? 그 팬티 얼마 줬냐? 이거예요. 팬티. 우리가 말하는 반츠. I don't remember exactly. 글쎄, 정확하게 기억이 안 나는데, but they were really cheap. 정말 쌌어. Where did you buy them? 어디서 샀는데? At the factory outlet store 이라고 합니다. 공장 직영점에서 샀으니까 가격이 저렴했을 것 같은데요. 자, 우리가 말하는 빤스 또는 팬츠 자체 정확한 영어식 표현은 briefs이라고 표현합니다. 삼각 팬티 정도? 삼각 팬티? 그리고 a pair of briefs 하게 되면 팬티 한 벌을 가리키는 거. 그래서 팬티도 한, 우리 보통 한 장, 두 장, 그래서 피스라고 생각하실 수 있는데, 이렇게 a pair 이라는 식으로 그 어떤 단위를 붙여서 표현하시면 되겠고, 여성용과 남성용 그 속옷을 통틀어서 뭐라고 합니까? 그렇죠. 옷 밑에 입는 개념이기 때문에 underwears 라고 표현하시면 돼요. underwears. 아셨죠? 속옷, underwear, 속옷, 남성용, 그리고 여성용을 모두 합병시켜서, 합해서 표현하시면 되겠고요. 남성용 바지를 우리가 팬츠라고 할 수도 있지만, 그 팬츠는 그 팬츠가 아니라 뭐, trousers, 남성용 바지, 그 다음에 여성용 바지 있죠? slacks,
남성용 바지도 슬랙스라고 하는데 여성용 바지를 슬랙스, S-L-A-C-K-S. S 항상 붙여주시는 거 잊지 마세요. 들어가는 다리가 양쪽이기 때문에 우리가 보통 쌍으로 쓰이는 게 안경, 뭐 earrings, 그 다음에 glasses, 또 뭐 있어요? 신발, shoes, 다 쌍으로 가는 socks, 양말 있죠? 그런 것들. 그 복수 형태를 제대로 쓸 수 있는지 없는지는 여러분들이 매번 사용함에 있어서 달려 있습니다. 자, a new Konglish, pants 하지 마시고, pants 하지 마시고, 뭐라고요? briefs, 삼각 팬티는 briefs라고 표현하시고요. 여성용 팬티는 그냥 panties 이 정도로 표현을 해주시면 되겠습니다. 자, 그럼 이제 61페이지로 껑충 넘어가셔서요. 아메리칸 슬랭 좀 알아보도록 하겠습니다. 슬랭, 속어 좋습니다. 슬랭도 알아들을 수 있어야지만 영화나 또는 정말 실전에 부딪혔을 때 그들의 입에서 나오는 실생활에서 쓰이는 표현들이 되겠는데 우리말에도 속어가 참 많듯이 영어도 다양합니다. 첫 번째 표현은 have the balls 라는 표현이 되겠는데요. 이 ball, 일단은 볼, 우리 보통 볼 이렇게 발음하는데 ball 자체는 여기서 s가 붙어서 have the balls, 용기를 갖다, 배짱이 있다 라는 의미로 balls 대신에 뭘 쓸 수 있냐 하면은 gut 있죠. gut, 배짱이라는 단어 사용하셔서 gut이라는 단어를 사용하셔서도 표현하실 수 있어요. 이렇게 have the guts, 이 배짱이거든요. 용기가 있다는 말은 배짱이 있다는 말과 똑같으니까 have the balls 이렇게 표현합니다. 자, balls. 사실 그 balls는 그 남성의 testicle 아시잖아요. 네, 그 testicle를 표현합니다. 그런데 여기에서 그 파생된 단어가 balls로서 남성의 강한 그 특징을 얘기하기 때문에 용기를 갖다, 배짱을 갖다라는 의미로 쓰게 됐다는 그 유래까지 좀 알아두시면 되겠는데 have the ball 하고 have a ball은 틀립니다, 여러분. Have the balls는 배짱이 있다, 용기가 있다. Have a ball은 즐거운 시간을 가지다 라고 쓰인다는 거 알아두시면 좋겠어요. 아, 그래서 예를 들어서 How was your party last night? 이렇게 물었을 때 정말 즐거웠어요. I had a ball 하셔야지 I have the balls 하시면 아니대옵니다. 아셨죠? 그 다음, ditto 라는 표현 많이 들어보셨을 것 같아요. 그 고스트에서 영혼과 사랑인가요? 영혼과 사랑? 데미 무어하고 같이 나왔던 사랑과 영혼이구나. 이렇게 바뀌어졌어요. 네, 사랑과 영혼에서 항상 그 남자가 패트릭 스웨이지였나? 아니었나? 그 사람 이름 뭐였죠? 아, 또 깜빡하네요. 네, 어쨌건 그 남자 주인공이 총을 맞고 죽을 때 한 번도 사랑한다라는 얘기를 안 하고 매번 ditto라는 그런 표현을 했잖아요. I love you라는 말에 ditto라고 대답하거나 했었는데 그 ditto가 바로 이 ditto. 이 말은 나도 그래 라는 식으로 I love you 라고 말했을 때 ditto, 나도 너 사랑해. I love you 라고 대꾸 안 하고 그냥 ditto 이렇게 대답했던 걸 기억하실 거예요. 똑같은 글자나 숫자 또는 기호를 계속해서 적을 경우에 위와 같습니다 라는 의미로 ditto 라고 표현을 하게 되는데 보통 우리 부어 뭐 이렇게 표현하잖아요. 같다라는 표시로. 그죠? 이제 그런 뜻이 발전되어져서 I think the same, 뭐 I am too 라고 쓰이는 그런 표현이 되겠습니다. 말씀드린 바와 같이 그 사랑과 영혼에서 나왔던 그 I love you 라는 말에 나도 마찬가지야. 나도 same이야. same이야. 라는 개념으로 ditto 라는 표현 사용되었었는데요. 자, 나도 그래 라는 의미로 상대방의 그 말에 대해서 나도 역시 마찬가지야 라는 표현으로 기억하시면 되겠습니다. 어려운 거 없어요. ditto. 그 다음 마지막에 fag. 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 이거 무슨 말이에요? 많이 들어보셨습니까? faggot. 들어보셨어요? faggot. faggot. 남성은 남성인데 여성화되어져서 그 여성은 아닌데 남성, 그러니까 남성인데 여성처럼 보이는 사람들 있잖아요. 그런 사람들을 faggot, 동성 연애자. 그러니까 같은 그 성끼리 연애를 하는 그런 동성 연애자를 우리 보통 gay,
뭐 레즈비언 남자끼리의 그 같은 동성애 연애하는 사람들을 게이라고 하고 여성들은 레즈 또는 레즈비언이라고 하는데 이 동성 연애자를 또 fag 또는 faggot이라는 식으로 표현을 하기도 합니다. 그래서 이 faggot이라는 요 앞자를 따가지고 동성 연애자를 fag 이렇게도 부르게 되는데 이 fag라는 단어가 동사로 쓰이면 어떤 뜻이냐면 열심히 일하다라는 뜻이에요. 이 단어 자체가 fag가 동사로 쓰이면 열심히 일하다. 그런데 명사로 쓰일 때는 동성 연애자라는 의미로 쓰인답니다. 되셨죠? 그래서 슬랭 이와 같은 단어들이 사용되고 있음을 여러분들이 알아두시면 되겠고요. 아까 첫 번째에서 용기가 있다, 배짱이 있다 같은 표현 I have the guts라는 표현 함께 했었고 그 다음에 또 하나만 더 알려드린다면은 예를 들어서 여자가 she's got balls 이렇게 표현하면요 뭐가 있다는 거예요? 용기가 있다는 거죠. 여자라고 뭐 용기 가지지 않을 수 없잖아요. 그죠? 있을 수 있으니까. 그럴 때, she's got balls. 여자가 고환을 가질 일은 없지만, 배짱은 가질 수 있고, 용기를 가질 수 있기 때문에, she's got balls. 라는 식으로 표현할 수 있다는 거 알아주시면 되겠습니다. 자, 이렇게 해서 우리가 모두 함께 61페이지에 슬랭까지 캐치캐치 해봤다면, 이제 남은 시간에는요, 교재 시사용어 쪽에 나와 있는 79페이지를 한번 훑어보도록 하겠습니다. 이 시사용어도 무시 못합니다. 신문이나 뉴스상에서 자주 등장할 수 있는 그런 어휘들이기 때문에, 여러분들 교재에는 항상 제시되어 있습니다. 근데 진화와 함께 강의를 시청하시는 분들이라면 아시겠지만, 매번 스킵했었어요. 왜냐하면 시간이 부족하다 보니까. 그런데 이번 시간에는 앞에 내용들이 너무너무 풍성하지 않았기 때문에 좀 부족했죠. 그래서 제가 이 부분을 좀 한번 훑어보도록 하겠습니다. 교재를 보시면서 여러분들이 자습하셔도 좋을 부분이 되겠는데, 뭐, including 전도는 뭐 쉽게 어떤 의미인지 아시겠고, keyhole 하게 되면 이 keyhole은 정찰 위성을 뜻하는 그런 단어가 되겠고요. AMC 하게 되면은 이게 이제 뭐의 약자면 Asset Management Company의 약자라고 합니다. 그래서 자산 관리사를 AMC라고 하고요. Jitter 요거 보세요. Jitter, Jitterati라고 지금 써여 있는데 쓰여져 있는데 Jitterati, Jitterati 발음이 좀 어렵죠? 일단 앞에 있는 단어 Jitter. G, I mean, J-I-T-T-E-R 하게 되면은, 요게 안절부절하다, 안달하다라는 동사입니다. 그리고 뒤에 나와 있는 라틴은 사람을 가리키는 것이 되겠는데, 보통, 여러분들 그런 단어 들어보셨어요? Glitterati. Glitterati. 자, 적어드릴게요. 단어의 유래를 알면 외우시기가 쉽기 때문에, Glitterati. 자, 이 glitterati 하면 특히 신문상에서 자주 등장하는 단어가 되겠는데, 뭐 유명한 사람들, 유명인들, 그 다음에 또뭐 부유층 사람들, 이런 사람들을 glitterati라고 하고, 그 다음에 literati. 요거는 이제 문학하는 사람들, 문학층의 사람들을 literati. 그런데 지금 여기 나온 것, jitterati. 어떤 흐름, 이게 연관이 있어 보이지 않으세요? 앞에 모와 뒤에 단어 라티가 붙어서 사람, 어떤 층, 부유층한 사람들, 뭐 아니면 유명한 사람들 또는 이거 리터러시, 뭐 리터러처, 무슨 라티 한 있으니까 문학을 하는 사람들, 그런 어떤 문학계의 사람들. 또 하나 더, 디저라티라는 거, 디저라티 하게 되면은 디지털이라는 단어와 라티가 합쳐져서 디저라티. 컴퓨터를 하는 계층의 사람들, 컴퓨터 지식인들. 그렇다면 jitterati는 뭘까요? jitter. 제가 아까 jitter 동사로 쓰일 때 어떤 의미로 쓰인다고 말씀드렸습니까? 맞아요. 안절부절 못하다, 안달하다라는 뜻이니까 이거는 인터넷상에서 어떤 그 최신 조어나 약어, 방언, 은어들을 몰라서 생기는 불안감을 나타낼 때쓸수 있는 단어입니다. 즉, jitterati. 인터넷상의 새로운 용어나 신조어를 몰라서 안절부절하는 사람들을 가리켜서 지로라치라고 한다는 거. 그런 사람도 있나요? 뭐 안절부절할 것까지는 없을 것 같은데 이제 어떤 그런 거죠. 뭐 인터넷을 하루라도
보지 않는다면 뭐 입에 가시가 돈다. 옛날에는 뭐 책을 하나도 읽지 않으면 입에 가시가 돈다. 뭐 이런 말이 있었듯이 요즘은 인터넷상으로 모든 정보를 얻고 모든 상황을 파악할 수 있기 때문에 어떤 하나라도 그 인터넷상에서 새롭게 생기는 단어나 표현이나 또는 뭐 신조어 이런 것들을 캐치 못하게 되면 괜히 안절부절하고 불안해하는 사람들을 가리키는 신조어가 아닌가 싶습니다. Digerati, Glitterati, 그다음에 literati와 형식으로서 이와 같이 literati 인터넷과 관련된 인터넷에 중독된 사람들 그런 사람들을 가리켜서 literati라고 표현한다는 거 새로운 신조어니까 여기 여러분들이 알아두시면 되겠습니다. Alright, time to say goodbye, everybody. See you later. Bye bye.